안녕하세요 여러분, 올메이드 건설의 깜짝벽돌입니다. 이번에 소개해드릴 주택은 모던 스타일의 주택이 되겠습니다. 이 주택은 복층형 모델로 실내 면적은 1층이 27평 그리고 2층이 21평으로 총 면적은 48평이 되겠습니다. 이 주택의 골조는 경량 목구조로 설계하였습니다. 외벽에 사용한 외장재는 세라믹 사이딩입니다. 이 세라믹 사이딩은 색상이나 패턴이 다양하게 만들어지고 있어서 개인 취향에 따라서 원하시는 제품으로 선택을 하시면 되겠습니다. 저는 백색 바탕에 똥색으로 포인트를 주었습니다. 지붕은 깔끔하게 리얼 징크로 마감하였습니다. 가끔 건축주님들께서 지붕을 징크로 마감을 하면 빗소리가 나지 않을까라고 우려를 하시는 분들이 많이 계신데, 집안에서 절대 빗소리가 들리지 않으니까 그런 건 걱정을 안 하셔도 될 것 같습니다. 창호는 단열 성능 1등급 독일식 3중 시스템 창호를 설계에 반영하였습니다. 단열이나 기밀 그리고 차음 부분에서는 이 이상의 창호가 없는 것 같아요. 그리고 주택에 사용한 단열재는 글라스울 가등급 제품을 사용하였습니다. 이게 예전에 성면이랑 비슷하게 생겼다고 이게 몸에 안 좋은 거 아니냐라고 하시는 분들이 계신데, 요즘엔 성면을 사용을 할 수가 없어요. 나오지도 않고 찾아볼 수도 없습니다. 이 제품은 성면이 아니라 유리섬유라는 걸 좀 알아주셨으면 좋겠습니다. 주택의 구성을 설명드리도록 하겠습니다. 이 집은 1층에 부모님 방이 하나 있고, 그리고 2층에 작은 방이 3개가 있는 구조입니다. 1층은 우측편에 안방 공간이 있고, 나머지 부분들은 다 공용 공간으로 꾸며져 있습니다. 이 거실의 폭은 한 4.8m 정도 되는 거리이고, 보통 4.5m 이상 정도 되면 거실로 사용하기에 전혀 불편함 같은 건 없을 것 같습니다. 이 거실 뒤쪽에 있는 주방은 디귿자형 싱크대를 설치해서 주방 동선을 쾌적하게 만들었습니다. 6인용 식탁을 둘 수 있는 넓은 식당 공간도 있습니다. 다용도실의 크기도 좀 넉넉하게 만들어서 여기 세탁기, 보조냉장고, 서브 싱크대를 설치하였습니다. 안방에는 드레스룸만 있고 안방 전용 화장실은 따로 설치하지 않았습니다. 공용 화장실은 화장실 입구에 세면대를 추가로 하나 더 설치해서 이 위생적인 측면을 더 보완하였습니다. 계단 밑에는 틀마루를 설치해서 책을 읽거나 수납을 할 수 있는 그런 공간으로 꾸며보았습니다. 2층으로 올라오면 중앙에 작은 홀이 있습니다. 그리고 양쪽으로 복도가 있는데, 이 복도 공간을 활용해서 다용도로 수납 공간을 꾸며보았습니다. 공용 드레스룸이나 선반 등으로 사용할 수 있는 그런 복도가 되겠습니다. 반대편 복도 쪽에는 2층 공용 화장실이 있습니다. 2층에 방이 3개가 있어서 화장실에 인원들이 한꺼번에 몰리는 상황이 생길 것 같아서 화장실 공간과 세면실 공간을 따로 분리하여서 공간 구성을 했습니다. 아무래도 이렇게 하면 이 화장실 체증에서 조금은 해소될 거라 생각이 듭니다. 방은 2층에 있는 방은 총 3개라서 만약에 2층에서 생활하는 사람이 2명이라면 나머지 방 하나는 옷방으로 꾸며도 될 것 같습니다. 복도와 거실이 서로 개방감이 느껴질 수 있도록
일부를 오픈을 시켰습니다. 그리고 이 집 모양의 개구부를 중간중간에 이렇게 뚫어가지고 약간 좀 정감 있는 느낌을 집안의 인테리어 요소로 사용하였습니다. 이 모델의 기본 평당 가격은 600만원입니다. 설계 상담을 통해서 자잘한 설계 수정은 가능하십니다. 방금 말씀드린 이 평당 600만원에는 빠져있는 비용들이 있어요. 그건 싱크대랑 붙박이장, 그리고 수도 및 전기 인입, 그리고 정화조 설치 공사, 인허가 비용, 부대 토목 공사, 이런 비용들은 포함되어 있지 않은 금액이기 때문에 추가로 비용이 발생하는 점은 살짝 인지해 주셔야 될 것 같습니다. 그럼 지금까지 47평형으로 계획된 목조주택을 같이 구경해 보았습니다. 혹시 이 설계안에 대한 문의사항이 있으신 분은 전화를 주시면 자세하고 성실하게 상담해 드리도록 하겠습니다. 그럼 다음에도 더 좋은 작품으로 찾아뵐 수 있도록 하겠습니다. 시청해 주셔서 감사합니다.